Good morning students, welcome to 6th class science. Our first chapter, the food we need. Manaki kavalasina aharam. Learning outcomes. Ee lesson dwara manam em nechukuntam ante, give examples of different food items and their ingredients. Vivida ahara padarthalu vaati yokka dinusulanu udaharanalu ivvagalugutaru. Ask questions to understand the different food sources. Vivida ahara vanarulanu gurinchi telusukonutaku prashnalu adugutaru. Explain the method of food preparation and preservation. Ahara padarthala tayari nilva chese paddhatulanu vivaristaru. Prepare and preserve food. Vivida ahara vanarulanu tayaru chesi nilva chestaru. Appreciate different food source. Vivida ahara vanarula patla prasamshanu chuputaru. Minimize the wastage of food. Ahara padarthala vrudanu niyantristaru. Ee lesson dwara minam ivanni nechukuntamu. Let's see the picture. There are so many stalls are there. They're having toys, food items, so many things, etc. So many people are there. Kirtana and her brother Abhishek lives in a village. One day they went to an exhibition. There they saw food stalls and bought some of their favorite food items. So this lesson is about food items. List out what's your favorite food items on your notebook. Let's see. Variety of food. Look at the following food items in the stall. Activity 1 chudandi. Rice, fish curry, bamboo chicken, ice cream, sprouts, kheer, vada, pottikallu, kiwi, potato sticks, ragi sangati, rose milk, jackfruit, gulab jamun, laddu, apples. So here is the list of some food items. Table 1. Write the name of the above food items in the table given below. Pine ichina food items batti kinda ichina table ni manam fill cheyali. Chudandi, I like to eat. Ee padarthanni meeru tinadaniki ishtapadtaru adi meeru table lo rayali. I don't like to eat. Tinadaniki ishtapadani ento rayali. I have never eaten before. Ippati varaku meeru tinanivi rayali. I have never seen before. Ippati varaku nenu chudanivi. Meeru chudanivi rayali. First one chudandi, for example, I like to eat laddu. I don't like to eat potato sticks. I have never eaten before bamboo chicken. I have never seen before pottikallu. Like that we have to fill this table. Next, activity 2. What did you eat yesterday? Make a list. Ask your classmates what they ate yesterday and write in the table. We have to fill this table too. First one, name of the student, food eaten. Your friends and write what they eaten yesterday. Fill this table and answer the following questions. Next, we take different types of food every day, but some food items like rice, dal and vegetables are common. On special occasions we eat a variety of food items. What are the food items made of? మనం ప్రతిరోజు వివిధ రకాల ఆహార పదార్థాలని తింటూ ఉంటాం. అన్నం, పప్పు, కూరగాయలు, సో ఇలాంటివి మనం తింటూ ఉంటాం నార్మల్గా. కొన్ని ప్రత్యేకమైన సందర్భాల్లో, అంటే ఫెస్టివల్స్ అప్పుడు కానీ, బర్త్డేస్ అప్పుడు కానీ, ఫంక్షన్స్ అప్పుడు మనం వెరైటీ ఫుడ్ ఐటమ్స్ని తింటూ ఉంటాము. ఈ ఆహార పదార్థాలన్నీ ఎలా తయారు చేస్తారు, దేంతో తయారు చేస్తారు మీకు తెలుసా? నెక్స్ట్ చూడండి, డూ యూ నో
World Food Day is celebrated every year across the world on 16th October. So World Food Day అనేది మనం ప్రపంచవ్యాప్తంగా అక్టోబర్ 16న జరుపుకుంటాము. It's an annual celebration in the honor of the founding date of FAO. FAO means Food and Agriculture Organization, launched by the United Nations in the year 1945. The aim of celebration of this day is to promote worldwide awareness and action for those who suffer from hunger and for the need to ensure food security and nutritious diet for all. World Food Day adopts a different theme each year. So ఆ రోజు మనం వరల్డ్ ఫుడ్ డేగా ఎందుకు సెలబ్రేట్ చేసుకుంటాము అంటే యునైటెడ్ నేషన్స్ ఎఫ్ఏఓని 1945లో అక్టోబర్ 16న ఫౌండ్ చేశారు, ఆ రోజు స్థాపించారు. సో దానికి గుర్తుగా మనం ప్రతిసారి అక్టోబర్ 16న వరల్డ్ ఫుడ్ డే అనేది మనం జరుపుకుంటాము. ముఖ్య ఉద్దేశం ఏంటంటే ఇలా ప్రపంచంలో చాలామంది ఆహార భద్రతలు, పోషక విలువలు తెలియక, వాటి మీద అవగాహన తెలియక ఉంటారు. వాళ్ళకి అవగాహన పెంచడం కోసం ఇలాంటిది ఒక థీమ్ అనేది చేసి ఎవ్రీ ఇయర్ వాళ్ళు ఏదో ఒకటి చేస్తూ ఉంటారు. నెక్స్ట్ ఫుడ్ ఇంగ్రీడియంట్స్ యాక్టివిటీ 3. Sesi want to eat something special on Sunday. He asked his mother to make pulihora. He went to know what materials are required to make pulihora. He asked her mother to list out the materials required to make pulihora. Here is the list. సో శశి అనే అబ్బాయికి సండే రోజు స్పెషల్గా ఏదో ఒకటి తినాలి అనిపించింది. వాళ్ళ మదర్ని పులిహోర తయారు చేయమని అడిగారు. వాళ్ళ మదర్ ఈ కొంచెం లిస్ట్ చెప్పింది పులిహోరకు కావాల్సిన పదార్థాలు ఏంటి అని. సో అవేంటో చూద్దాం. రైస్, ఆయిల్, సాల్ట్, టామరిన్, చిల్లీస్, టర్మరిక్, అసఫెటిడా ఎక్సెట్రా. సో ఇవన్నీ పులిహోరకు కావాల్సిన పదార్థాలు. రైస్ అంటే బియ్యం, ఆయిల్ నూనె, సాల్ట్ ఉప్పు, టామరిన్ చింతపండు, చిల్లీస్ మిరపకాయలు, టర్మరిక్ పసుపు, అసఫెటిడా మీన్స్ ఇంగువ. సో ఇవన్నీ పులిహోర తయారు చేయడానికి కావాల్సిన పదార్థాలు. సెసి వాజ్ సర్ప్రైజ్డ్ టు నో దట్ టు కుక్ బాయిల్డ్ రైస్ వీ నీడ్ ఓన్లీ 2 మెటీరియల్స్, రా రైస్ అండ్ వాటర్. బట్ టు మేక్ పులిహోర వీ నీడ్ మెనీ అదర్ థింగ్స్. టు ప్రిపేర్ డిఫరెంట్ కైండ్స్ ఆఫ్ ఫుడ్ ఐటమ్స్ వీ నీడ్ డిఫరెంట్ మెటీరియల్స్. The materials that require to prepare food are known as ingredients. So, Sesi ane abbai idi anni list chusin tarvata tanu surprise ayyaru. Enduku manam just anna undadaniki maatrame aithe biyyamu neellu unte chalu, kani pulihora cheyadaniki maatram inni padarthalu avasaramaindi. Ante vivida rakala vantakalu aahara padarthalu tayaru cheyadaniki వివిధ రకాలైన పదార్థాలు, వస్తువులు అవసరం అవుతూ ఉంటాయి. సో హియర్ ఇస్ ద డెఫినేషన్ ఆఫ్ ఇంగ్రీడియంట్స్. ద మెటీరియల్స్ దట్ ఆర్ రిక్వైర్డ్ టు ప్రిపేర్ ఫుడ్ ఆర్ నోన్ యాజ్ ఇంగ్రీడియంట్స్. సో ఆహారం తయారు చేయడానికి కావలసిన పదార్థాలనే మనం ఏమంటాము, దినుసులు. ఇంగ్రీడియంట్స్ మీన్స్ దినుసులు అంటాం. నెక్స్ట్ లిస్ట్ అవుట్ సమ్ ఫుడ్ ఐటమ్స్ అండ్ మెన్షన్ ద ఇంగ్రీడియంట్స్ రిక్వైర్డ్ టు ప్రిపేర్ దెమ్ ఇన్ ద టేబుల్ గివెన్ బిలో. సో కింద మనకు ఒక టేబుల్ ఇచ్చారు, ఆహార పదార్థాలు దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో మనం రాయాలి. ఫర్ ఎగ్జాంపుల్ ఫస్ట్ వన్ చూడండి, ఫుడ్ ఐటమ్ సేమ్యా. హౌ టు ప్రిపేర్ సేమ్యా, వాట్ ఇంగ్రీడియంట్స్ రిక్వైర్డ్. సేమ్యా రిక్వైర్ ఇంగ్రీడియంట్స్ ఆర్ సేమ్యా, మిల్క్, షుగర్, సమ్ డ్రై ఫ్రూట్స్ ఎక్సెట్రా. సో వీ హ్యావ్ టు ఫిల్ దిస్ టేబుల్, రైట్ డౌన్ ఆన్ యువర్ నోట్స్. Next, when we buy packed food like biscuits, cool drinks, etc., you will find their ingredients written on the wrappers. Manamu biscuits gaani cool drinks gaani konukunnappudu akkada wrappers meeda em em ingredients use chesaru anedi manam chustu untam. Next,
Do you know? According to UNDP, UNDP means United Nations Development Program, up to 40% of the food produced in India is wasted. So UNDP prakaram mana bharatadeshamlo utpattayya aahara padarthallo 40% anedi vrudha avutundanta. Next, according to FAO, Food and Agriculture Organization, estimates the states of food security and nutrition in the world 2018 report, 195.9 million people are undernourished in India. FAO వాళ్ళు విడుదల చేసిన ఒక నివేదిక ప్రకారం ఏ సంవత్సరంలో విడుదల చేశారు 2018 ఏం చెప్పారంటే భారతదేశంలో 195.9 మిలియన్ మంది పోషకాహార లోపానికి గురవుతున్నారు అంటే అంతమంది ప్రజలకి సరైన తిండి లభించడం లేదు అని నెక్స్ట్ సోర్స్ ఆఫ్ ఫుడ్ మెటీరియల్స్ ఇంగ్రీడియంట్స్ మనకి ఇంగ్రీడియంట్స్ ఎక్కడి నుంచి వస్తాయి సో లెట్ సీ హ్యావ్ యూ ఎవర్ థాట్ వేర్ డూ వీ గెట్ దీస్ ఇంగ్రీడియంట్స్ ఫ్రమ్ వీ గెట్ దెమ్ ఫ్రమ్ ప్లాంట్స్ ఎనిమల్స్ అండ్ అదర్ సోర్స్ ఆహార పదార్థాలకు కావాల్సిన దినుసులు మనకి ఎక్కడి నుంచి వస్తాయంటే ముఖ్యంగా మొక్కలు జంతువులు అండ్ అదర్ ఆబ్జెక్ట్స్ ఇంగ్రీడియంట్స్ ఫ్రమ్ ప్లాంట్స్ మొక్కల నుంచి మనకి లభించే దినుసులు ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం వెజిటేబుల్స్ ఫ్రూట్స్ సెరల్స్ అండ్ పల్సెస్ కూరగాయలు పండ్లు ధాన్యాలు పప్పులు ఎక్సెట్రా ఇవన్నీ మనకి ప్లాంట్స్ నుంచి వస్తాయి ఇంగ్రీడియంట్స్ ఫ్రమ్ ఎనిమల్స్ జంతువుల నుంచి మనకి లభించే పదార్థాలు ఏంటి ఎగ్స్ మిల్క్ మీట్ ఎక్సెట్రా ఇంగ్రీడియంట్స్ ఫ్రమ్ అదర్ సోర్స్ అంటే ప్లాంట్స్ ఎనిమల్స్ కాకుండా మిగతా వారి నుంచి మనకి లభించే పదార్థాలు సాల్ట్ సాల్ట్ అనేది మనకి ఎక్కడి నుంచి వస్తుంది ఓషన్స్ సీ నుంచి వస్తుంది కదా సో అదర్ సోర్స్ ఈజ్ సాల్ట్ ఈజ్ దేర్ ఎనీ అదర్ సోర్స్ యూ క్యాన్ థింక్ ఆఫ్ ఇంకేమైనా సోర్సెస్ ఉన్నాయా మనకి ఏమైనా ఇంగ్రీడియంట్స్ కావాలంటే ఇంకా వేటి ద్వారా అయినా వస్తాయా ఆలోచించి రాయండి Some food items and its ingredients have been listed below. Write the source of each ingredient in table 4. కొన్ని ఆహార పదార్థాలు వాటి తయారీకి ఉపయోగించే దినుసుల్ని కింద టేబుల్లో ఇచ్చారు అది మనం ఇప్పుడు ఫిల్ చేద్దాం సి టేబుల్ 4 ఇంగ్రీడియంట్స్ యూజ్డ్ టు ప్రిపేర్ ఫుడ్ ఐటమ్స్ అండ్ దేర్ సోర్సెస్ ఫస్ట్ వన్ ఫుడ్ ఐటమ్ ఇంగ్రీడియంట్స్ సోర్స్ ఫ్రమ్ ప్లాంట్స్ ఎనిమల్స్ ఆర్ అదర్స్ ఫస్ట్ వన్ కుక్డ్ రైస్ అన్నం వండడానికి మనకి ఏమేం కావాలి ఇంగ్రీడియంట్స్ రా రైస్ వాటర్ హియర్ రా రైస్ ఈజ్ అప్టైన్డ్ ఫ్రమ్ ప్లాంట్స్ సో ప్లాంట్స్ నెక్స్ట్ వాటర్ వాటర్ ఈజ్ అప్టైన్డ్ ఫ్రమ్ ద సోర్స్ ఆఫ్ రెయిన్ ఆర్ రివర్స్ సో అదర్స్ ఓ అని పెట్టండి నెక్స్ట్ సెకండ్ వన్ పాయసం వాట్ ఇంగ్రీడియంట్స్ ఆర్ రిక్వైర్డ్ టు మేక్ పాయసం వెర్మిసెల్లి ఆర్ సేమియా డ్రై ఫ్రూట్స్ షుగర్ మిల్క్ సోర్సెస్ మీరు రాయాలి ఫర్ ఎగ్జాంపుల్ వెర్మిసెల్లి అనేది ఏంటి మనకి ఎక్కడి నుంచి లభిస్తుంది ప్లాంట్ డ్రై ఫ్రూట్స్ అనేవి మనకి ఎక్కడి నుంచి లభిస్తాయి ప్లాంట్స్ షుగర్ అనేది మనకి ఎక్కడి నుంచి లభిస్తుంది ప్లాంట్స్ మిల్క్ మిల్క్ ఎక్కడి నుంచి వస్తుంది మనకి యానిమల్స్ నెక్స్ట్ చట్నీ చట్నీకి ఏమేమి ఇంగ్రీడియంట్స్ కావాలి గ్రౌండ్నట్ కోకోనట్ ఆయిల్ చిల్లీస్ సాల్ట్ వాటి సోర్సెస్ ప్లాంటా ఎనిమలా అదర్ సోర్సెసా అనేవి మీరు ఇక్కడ రాయాలి నేను నెక్స్ట్ టూ ఆర్ ఈజ్ యువర్ ఓన్ చాయిస్ మీ ఓన్గా ఏదో ఒక ఐటెం తీసుకొని దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో రాసి అవి ఎక్కడి నుంచి వస్తాయి అనే సోర్సెస్ అన్నీ ఇక్కడ రాయాలి ప్లాంటా ఎనిమలా అదర్ అని సో వీ హ్యావ్ టు ఫిల్ దిస్ టేబుల్ ఆన్ యువర్ నోట్బుక్ Next, try to increase this list by adding more food items
such as you can in the above table. You know what we get: milk from cow and buffalo, mutton from goat and sheep, chicken from hens, pork from pig, and eggs from birds. We get butter, cheese, ghee, and curd from milk. Honey is also a good ingredient obtained from honeycomb. It is clear that we get a variety of food ingredients from animal sources. Can you elaborate this list? So, పైన మనం ఒక టేబుల్ రాసాం కదా, సో దాన్ని ఇంక్రీజ్ చేస్తూ రాయండి. మనకి మనకి తెలుసు, మిల్క్ అనేది మనకి ఎక్కడి నుంచి లభిస్తుంది? జంతువుల నుంచి, కౌ అండ్ బఫెల్లో. మటన్ అవి మటన్ అనేది ఎక్కడి నుంచి లభిస్తుంది? గోట్ షీప్ నుంచి లభిస్తుంది. చికెన్ ఫ్రమ్ హెన్స్, పోర్క్ ఫ్రమ్ పిగ్, ఎగ్స్ ఫ్రమ్ బర్డ్స్. సో ఇవన్నీ ఏంటి? ఎనిమల్స్ నుంచి లభించే ఇంగ్రీడియంట్స్. వీ గెట్ బటర్, చీజ్, ఘీ అండ్ కర్డ్ ఫ్రమ్ మిల్క్. మిల్క్ అనేది మనకి ఎక్కడి నుంచి లభిస్తుంది? ఎనిమల్స్ నుంచే కదా. హనీ, హనీ ఈజ్ ఆల్సో అప్టైన్ ఫ్రమ్ హనీకూమ్, అంటే ఇట్ ఈజ్ ఆల్సో అప్టైన్ ఫ్రమ్ ఎనిమల్స్. ఓకే, నెక్స్ట్. ఇలాంటి లిస్ట్ మీరు ఇంకా మీకు తెలిసినవి ఉంటే లిస్ట్ ఒకటి తయారు చేయండి. సిమిలర్లీ, డిఫరెంట్ పార్ట్స్ ఆఫ్ ప్లాంట్ లైక్ లీవ్స్, ఫ్లవర్స్, ఫ్రూట్స్ ఎక్సెట్రా సర్వ్ యాజ్ వెరీ యూస్ఫుల్ ఇంగ్రీడియంట్ టు మేక్ అవర్ ఫుడ్. స్టెమ్స్ లైక్ షుగర్ కేన్, ఆనియన్, గార్లిక్, టర్మరిక్, జింజర్ ఎక్సెట్రా ఆర్ ఆల్సో యూజ్డ్ ఇన్ ద ప్రిపరేషన్ ఆఫ్ ఫుడ్. ఆల్దో ద లీవ్స్, రూట్స్, సీడ్స్ అండ్ ఫ్రూట్స్ ఆఫ్ ప్లాంట్స్ ఆర్ వైడ్లీ యూజ్డ్ ఇన్ ద ప్రిపరేషన్ ఆఫ్ ఫుడ్, స్టెమ్స్ అండ్ ఫ్లవర్స్ ఆర్ ఆల్సో యూజ్డ్. దస్ వీ యూజ్ వేరియస్ పార్ట్స్ ఆఫ్ ప్లాంట్ యాజ్ అవర్ ఫుడ్. సాల్ట్ ఈజ్ అన్ ఇంపార్టెంట్ ఇంగ్రీడియంట్ దట్ వీ గెట్ ఫ్రమ్ ద సీ. ఇదే విధంగా ఎనిమల్స్ ఎలా, ఎనిమల్స్ నుంచి మనం ఏమేమి తీసుకున్నాం? మీట్, మిల్క్, చికెన్, సో హనీ, ఇవన్నీ మనకి ఎనిమల్స్ నుంచి లభించే ఇంగ్రీడియంట్స్. ప్లాంట్స్ నుంచి కూడా మనకి చాలా రకాల ఇంగ్రీడియంట్స్ వస్తాయి. ఏంటవి? లీవ్స్, ఫ్లవర్స్, ఫ్రూట్స్ ఎక్సెట్రా. అంటే ఫర్ ఎగ్జాంపుల్ షుగర్ కేన్, ఆనియన్, గార్లిక్, టర్మరిక్, జింజర్, ఇవన్నీ మనకి ఆహారం తయారు చేసుకోవడంలో చాలా ఉపయోగపడుతూ ఉంటాయి. సో ఆల్సో నెక్స్ట్, సాల్ట్ ఈజ్ అన్ ఇంపార్టెంట్ ఇంగ్రీడియంట్ దట్ వీ గెట్ ఫ్రమ్ సీ. సాల్ట్ అనేది మనకి ఎక్కడి నుంచి తయారై వస్తుంది? సముద్రం నుంచే కదా. నెక్స్ట్, కెన్ యూ ఐడెంటిఫై విచ్ పార్ట్ ఆఫ్ ద ప్లాంట్ ఇన్ టేబుల్ ఫైవ్ ఈజ్ ఎడిబుల్? యూ కెన్ ఆల్సో డిస్కస్ విత్ యువర్ ఫ్రెండ్స్ అండ్ రైట్ ద నేమ్ ఆఫ్ ద ఎడిబుల్ పార్ట్స్ ఆఫ్ ద ప్లాంట్ ఇన్ ద టేబుల్ గివెన్ ఇన్ ద నెక్స్ట్ పేజ్. సో నెక్స్ట్ పేజ్లో లెట్స్ సీ టేబుల్ ఫైవ్, ప్లాంట్ పార్ట్స్ యాజ్ ఫుడ్. నేమ్ ఆఫ్ ద ప్లాంట్, పార్ట్స్ దట్ వీ ఈట్. నేమ్ ఆఫ్ ద ప్లాంట్ మ్యాంగో. మ్యాంగోలో మనం ఏ పార్ట్ని తింటాము? ఫ్రూట్. నెక్స్ట్ మింట్, మింట్ మీన్స్ పుదీనా. పార్ట్ దట్ వీ ఈట్ లీవ్స్, ఆకుల్ని తింటాం కదా మింట్లో, సో లీవ్స్ అని రాయండి. షుగర్ కేన్, షుగర్ కేన్ ప్లాంట్లో మనం ఏం తింటాము? స్టెమ్, స్టెమ్ అని రాయండి. నెక్స్ట్ పొటాటో, పొటాటోలో మనం ఏం తింటాం? స్టెమ్. పొటాటో ఈజ్ ఏ స్టెమ్ మోడిఫికేషన్. నెక్స్ట్ ఆనియన్, ఆనియన్ మీన్స్, ఆనియన్లో మనం ఏం తింటాము? బల్బ్, లీవ్స్. నెక్స్ట్ క్యాలీఫ్లవర్, క్యాలీఫ్లవర్లో మనం తినే పార్ట్ ఏంటి? ఫ్లవర్. గ్రౌండ్ నట్, గ్రౌండ్ నట్లో మనం తినే పార్ట్ ఏంటి? సీడ్. టొమాటో, టొమాటోలో మనం తినే పార్ట్ ఏంటి? ఫ్రూట్. నెక్స్ట్ రైస్, రైస్లో, రైస్ ప్లాంట్లో మనం తినే పార్ట్ ఏంటి? సీడ్స్. గ్రీన్ గ్రామ్స్, గ్రీన్ గ్రామ్స్లో మనం తినే పార్ట్ సీడ్స్. క్యాబేజ్, క్యాబేజ్లో మనం తినే పార్ట్ ఏంటి? లీవ్స్ అన్నమాట. యాపిల్, యాపిల్లో మనం తినే పార్ట్ ఫ్రూట్. యాపిల్ ప్లాంట్లో మనం తినే పార్ట్ ఏంటి? ఫ్రూట్. సో లైక్ దిస్. అండ్ ఆల్సో రైట్ ద ఫాలోయింగ్ క్వశ్చన్స్ అండ్ ఆన్సర్స్. నెక్స్ట్, వీ నీడ్ సెవెరల్ ఇంగ్రీడియంట్స్ టు కుక్ డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్. వాట్ ఎవర్ మే బీ ద సోర్స్ ఆఫ్ ఇంగ్రీడియంట్స్,
plants, animals, water, we take some of them in large quantities, whereas other in small quantities. Why is it so? We eat a variety of food items every day. Do you prepare them in the same way? What are the different methods in the preparation of food? సరే చూడండి, మనం ప్రతిరోజు వివిధ రకాల ఆహార పదార్థాలని తింటూ ఉంటాము. అవి వండడానికి కూడా మనకి వివిధ రకాల ఆహార పదార్థాలు, వాటికి కావాల్సిన దినుసులను ఉపయోగిస్తుంటాము. ఇవి మనకి ఎక్కడి నుంచి లభిస్తాయి? జంతువులు, మొక్కలు, ఇతర వాటి నుంచి మనకి లభిస్తుంటూ ఉంటాయి. మనం తయారు చేసే ఆహార పదార్థాల్లో కొన్ని మనం చాలా ఎక్కువ మోతాదులో ఉపయోగిస్తాం, కొన్ని మనం తక్కువ మోతాదులో ఉపయోగిస్తూ ఉంటాం. మనం ప్రతిరోజు అనేక రకాల ఆహార పదార్థాలని తింటూ ఉంటాము. మరి వాటన్నిటిని ఒకే రకంగా తయారు చేస్తారా? ఆహార పదార్థాల్లో వివిధ పద్ధతులు ఏమైనా ఉన్నాయా? సో లెట్స్ సీ. డూ యు నో ఇండియన్ స్పీసెస్, ఇండియన్ స్పైసెస్? Spices are aromatic parts of tropical plants traditionally used to add flavor to the food. Spices are from the bark or roots of certain plants, leaves, flowers or stems of parts primarily used to flavoring, coloring or preserving food. Spices are included in variety of Indian dishes. Cardamom, black pepper, curry leaves, fenugreek, fennel, ajwain, bay leaves, cumin, coriander seeds, turmeric, cloves, ginger, nutmeg and cinnamon. So all these are the spices. So spices means sugandhra dravyalu ekkuga ekkada tropical parts lo untai, tropical plants lo. ఈ సుగంధ ద్రవ్యాలను మనం ముఖ్యంగా ఎందుకు ఉపయోగిస్తాము అంటే ఆహారంలో రుచిని పెంచడానికి, ఫ్లేవర్ కోసము, మంచి కలర్ కోసము, ఇంకా ఫుడ్ని మనం ప్రిజర్వ్ కొంత సమయం వరకు ప్రిజర్వ్ చేసుకోవడానికి వీటన్నిటిని మనం ఉపయోగిస్తూ ఉంటాము. సో ఏంటండి ఆ స్పైసెస్ అంటే యాలకులు, నల్ల మిరియాలు, కరివేపాకు, మెంతులు, సోంపు, వాము, బిర్యానీ ఆకులు, జీలకర్ర, ధనియాలు, పసుపు, లవంగాలు, అల్లం, జాజికాయ, దాల్చిన చెక్క. ఇవన్నీ ఏంటి? సుగంధ ద్రవ్యాలు. సో దీస్ ఆర్ ఇండియన్ స్పైసెస్. లెట్స్ సీ డిఫరెంట్ మెథడ్స్ ఆఫ్ ప్రిపేరింగ్ ఫుడ్. ఫుడ్ ఈజ్ వెరీ యూస్ఫుల్ ఫర్ గ్రోత్ అండ్ సర్వైవల్ ఆఫ్ లైఫ్. Preparation of food is an art. It is prepared in different ways. Some of the process in the preparing the different food items have been given in table 6. Write the food items opposite to each of the process in the table. First ga manam enduku asal food main ga enduku teeskovali? For our growth and survival of life. Manam bratakadaniki mana perugudalaki ఆహారాన్ని మనం తీసుకుంటూ ఉండాలి. ఈ ఆహారం తయారు చేయడంలో వివిధ రకాల పద్ధతులు ఉన్నాయి, అవేంటో చూద్దాం. లెట్స్ సీ టేబుల్ 6. మేకింగ్ ఫుడ్, మెథడ్ ఆఫ్ ప్రిపేరింగ్ ఫుడ్, ఫుడ్ ఐటమ్స్. ఫస్ట్ వన్, బాయిలింగ్. బాయిలింగ్ అంటే ఏంటి? బాయిలింగ్ మీన్స్ ఉడకబెట్టడం. బాయిలింగ్ ద్వారా మనం ఏ ఫుడ్ ఐటమ్స్ని తయారు చేస్తాము? రైస్, దాల్, అంటే అన్నాన్ని ఉడకబెడతాం. పప్పును కూడా ఉడకబెట్టి చేస్తాము. అండ్ ఆల్సో ఎగ్స్, ఎగ్స్ని మనం ఉడకబెడతామా లేదా? బాయిలింగ్. సో ఎక్సెట్రా, ఇంకా మీకు తెలిసిన ఎగ్జాంపుల్స్ ఉంటే రాయండి. బాయిలింగ్, ఉడికించడం ద్వారా మనం తయారు చేసే ఆహార పదార్థాలు ఏంటి? రైస్, దాల్, ఎక్సెట్రా. ఎక్సెట్రా మీన్స్ పొటాటోస్. పొటాటోస్ని మనం ఉడికిస్తాం కదా. ఎగ్స్, ఎగ్స్ని కూడా ఉడకబెడతాం. బాయిలింగ్. నెక్స్ట్ వన్,
స్టీమింగ్ స్టీమింగ్ అంటే ఏంటి? ఆవిరిలో ఉడికించడం. ఫర్ ఎగ్జాంపుల్ ఇడ్లీ, ఇడ్లీని మనం ఆవిరిలోనే ఉడికిస్తాం కదా, సో దట్ ఈజ్ స్టీమింగ్. ఫెర్మెంటేషన్, ఫెర్మెంటేషన్ మీన్స్ పులియబెట్టడం. అంటే ఫర్ ఎగ్జాంపుల్ బ్రెడ్ అండ్ ఆల్సో ఇంకా ఏం చేస్తాము, దోశ, దోశ పిండిని మనం ఏం చేస్తాము, నైట్ అంతా పులియబెడతాం కదా, సో దట్ ఈజ్ ఫెర్మెంటేషన్ ప్రాసెస్. నెక్స్ట్ రోస్టింగ్. రోస్టింగ్ అంటే ఏంటి? ఎక్కువ నూనెలో వేయించడం, బాగా ఫ్రై చేయడం. ఏం చేస్తాం అలాంటివి? చికెన్, చికెన్ కాకుండా ఇంకేం చేస్తాము, ఫిష్, పొటాటోస్, ఇవన్నీ ఏం చేస్తాం, రోస్ట్ చేస్తాం. నెక్స్ట్ కట్టింగ్ అండ్ మిక్సింగ్. ఇలా ఏం చేస్తాం, ఫర్ ఎగ్జాంపుల్ సలాడ్స్, ఫ్రూట్ సలాడ్స్, వాటన్ని మనం ఏం చేస్తాం, డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్రూట్స్ని వెజిటేబుల్స్ని కట్ చేసి మనం ఫ్రూట్ సలాడ్స్, వెజిటేబుల్ సలాడ్స్ చేస్తాం. నెక్స్ట్ ఇంకా టూ ఎగ్జాంపుల్స్ ఏమైనా చూడండి. ఫర్ ఎగ్జాంపుల్ డీప్ ఫ్రై, అంటే నూనెలో బాగా వేయించడం, చికెన్, ఫిష్, పునుగులు, బజ్జీలు, ఇవన్నీ మనం ఏం చేస్తాము, డీప్ ఫ్రై చేస్తాం. ఓకే, లైక్ దట్. మీకు ఇంకా తెలిసినవి ఏమైనా ఉంటే ఇలా ఒక లిస్ట్ ప్రిపేర్ చేయండి. నెక్స్ట్ టేస్టీ ఫుడ్. వి జనరల్లీ సే దట్ ద ఫుడ్ ఈజ్ టేస్టీ, బట్ హౌ డస్ ఫుడ్ గెట్ ఇట్ టేస్ట్? ద టేస్ట్ ఆఫ్ ఫుడ్ డిపెండ్స్ ఆన్ ఇట్స్ ఇంగ్రీడియంట్స్ అండ్ ద మెథడ్ ఆఫ్ ప్రిపరేషన్. డూ యూ నో ఎనీ మెథడ్ ఆఫ్ ప్రిపరేషన్ ఆఫ్ ద ఫుడ్ ఐటమ్? టేస్టీ ఫుడ్ మీన్స్ రుచికరమైన ఆహారం. మనం సాధారణంగా ఆహారం తింటూ ఉంటాము, అవి ఎంత రుచిగా ఉంటాయి, ఆ ఆహారానికి ఆ రుచి అనేది ఎలా వస్తుంది అంటే, మనం అంత రుచిగా చేయడానికి మెయిన్ రీజన్ ఏంటి అంటే మనం ఆ ఆహారం తయారు చేసిన విధానము, దాంట్లో వాడిన ఇంగ్రీడియంట్స్, దీని మీద డిపెండ్ అయ్యి మనకి టేస్టీ ఫుడ్ అనేది వస్తుంది. సో డూ యు నో ఎనీ మెథడ్ ఆఫ్ ప్రిపరేషన్ ఆఫ్ ఏ ఫుడ్ ఐటమ్? ఏదైనా ఫుడ్ ఐటమ్ని ఎలా తయారు చేయాలి అనేది మీకు ఏమైనా తెలుసా? నౌ లెట్ అస్ ప్రిపేర్ ఏ టేస్టీ ఫుడ్, ఉప్మా. సో హియర్ ఇస్ ద ప్రాసెస్ ఆఫ్ ప్రిపేరింగ్ ఉప్మా. లెట్ సీ హౌ టు మేక్ ప్రిపేర్ ఉప్మా. యాక్టివిటీ 4. ఎయిమ్, టు ప్రిపేర్ ఉప్మా. సో ఉప్మా ఎలా తయారు చేయాలనేది ఈరోజు మనం నేర్చుకుందాం. వాట్ డూ యూ నీడ్, మనకి కావాల్సిన పదార్థాలు ఏంటి? ఉప్మా రవ్వ, ఆనియన్, గ్రీన్ చిల్లీస్, ఆయిల్, టొమాటో, సాల్ట్, వాటర్, మస్టర్డ్ సీడ్స్, కర్రీ లీవ్స్, ప్యాన్ ఎక్సెట్రా. ఉప్మా తయారు చేయడానికి మనకి ఏమేమి కావాలి? ఉప్మా రవ్వ, ఉల్లిపాయలు, మిరపకాయలు, నూనె, టమాటా, నీరు, ఉప్పు, ఆవాలు, కరివేపాకు అండ్ ఒక ప్యాన్ కావాలి ఉప్మా చేసుకోవడానికి. నెక్స్ట్ హౌ టు డూ, ఎలా చేయాలి ఉప్మా అనేది ఎలా చేయాలి ప్రాసెస్ చూడండి. చాప్ ద క్లీన్ వెజిటేబుల్స్ ఇంటూ పీసెస్. ప్లేస్ ఏ ప్యాన్ ఆన్ ద ఫ్లేమ్. పోర్ 3 spoons ఆఫ్ ఆయిల్ అండ్ యాడ్ మస్టర్డ్ సీడ్స్, ఆనియన్స్, చిల్లీస్, చాప్డ్ వెజిటేబుల్స్ ఎక్సెట్రా అండ్ ఫ్రై దెమ్. పోర్ సఫిషియంట్ వాటర్ అండ్ యాడ్ సాల్ట్ టు ఇట్. లెట్ ఇట్ బాయిల్ ఫర్ సమ్ టైమ్. దెన్ యాడ్ రవ్వ. దెన్ సో వెన్ ద వాటర్ గెట్ బాయిల్డ్ స్టిర్ ఇట్ వెల్. సో ఎలా తయారు చేయాలంటే, కూరగాయలని ఫస్ట్ బాగా కడిగి ముక్కలుగా కట్ చేయాలి. తర్వాత ఒక పొయ్యి మీద ప్యాన్ పెట్టి దాంట్లో కొంచెం నూనె వేసి ఆవాలు, ఉల్లిపాయలు, పచ్చిమిర్చి, టమోటా ముక్కలు వేసి బాగా వేయించాలి. దీనిలో సరిపడా నీళ్లు మరియు ఉప్పు వేసి బాగా మరగనివ్వాలి. కొంతసేపటి తర్వాత ఉప్మా రవ్వ దాంట్లో వేసి కలుపుతూ ఉండాలి. ఇలా చేసిన తర్వాత వాట్ డూ యూ సీ, దీని ద్వారా మనం ఏం గమనిస్తాము? ఆఫ్టర్ ఏ ఫ్యూ మినిట్స్ ఇట్ బికమ్ థిక్ అండ్ టేస్టీ ఉప్మా ఈజ్ రెడీ. కొంతసేపటి తర్వాత రుచికరమైన ఉప్మా అనేది తయారవుతుంది. వాట్ డూ యూ లెర్న్, మనం ఏం నేర్చుకున్నాము? యూజింగ్ డిఫరెంట్ ఇంగ్రీడియంట్స్ వీ కెన్ మేక్ టేస్టీ ఉప్మా. సో వివిధ రకాల పదార్థాలను ఉపయోగించి ఉప్మా అనేది మనం తయారు చేసుకున్నాము. సో దిస్ ఈజ్ అబౌట్ ద ప్రాసెస్ ఆఫ్ హౌ టు మేక్ ఉప్మా. నెక్స్ట్ ప్రిపేర్ యువర్ ఫేవరెట్ ఫుడ్ ఐటమ్ అండ్ రైట్ ద ప్రొసీజర్ ఇన్ ప్రిపేరింగ్ ఇట్.
మీకు ఇష్టమైన ఆహార పదార్థం ఏంటో, దాన్ని ఎలా తయారు చేయాలి, దాని ప్రాసెస్ అంతా కూడా మీరు మీ నోట్బుక్లో, మనం ఉప్మాని ఎలా తయారు చేసామో యాక్టివిటీ 4లో సేమ్ అలాగే మీ నోట్బుక్లో రాయండి. మీ ఫేవరెట్ ఫుడ్ ఐటెం రాయండి. నెక్స్ట్ డూ యు నో, చూడండి, సమ్ పీపుల్ మేక్ డిఫరెంట్ టైప్స్ ఆఫ్ డిజైన్స్ అండ్ డెకరేషన్స్ విత్ వెజిటేబుల్స్ అండ్ ఫ్రూట్స్. దిస్ ఈజ్ కాల్డ్ వెజిటేబుల్ కార్వింగ్. మనం చూసే ఉంటాము చాలామంది ఎలా చేస్తారు, ఫ్రూట్స్ని వెజిటేబుల్స్ని డిఫరెంట్ షేప్స్లో కట్ చేసి ఇలా పక్కన పిక్చర్ ఇచ్చారు కదా, ఒక ట్రైన్ లాగానో ఒక బొమ్మ లాగానో యానిమల్ లాగా ఆర్ బర్డ్స్ లాగా ఆర్ ట్రీస్ లాగా, సో డిఫరెంట్ డిఫరెంట్గా వాటిని డెకరేట్ చేస్తారు. అలా చేసేదాన్ని ఏమంటారు అంటే వెజిటేబుల్ కార్వింగ్. సో వెజిటేబుల్ కార్వింగ్ దిస్ ఈజ్ ఫర్ టుడే క్లాస్. సో లెట్స్ సీ వాట్ వీ హ్యావ్ లెర్న్డ్. సో ఇప్పటి వరకు మనం ఏమేమి నేర్చుకున్నాం, వెరైటీ ఆఫ్ ఫుడ్, డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్స్ తెలుసుకున్నాం. ఇంకా సో వెన్ వీ సెలబ్రేట్ వరల్డ్ ఫుడ్ డే, వీ సెలబ్రేట్ వరల్డ్ ఫుడ్ డే ఆన్ 16th October. నెక్స్ట్ ఇంగ్రీడియంట్స్. ఇంగ్రీడియంట్స్ మీన్స్ వాట్ ద మెటీరియల్స్ దట్ ఆర్ రిక్వైర్డ్ టు ప్రిపేర్ ఫుడ్ ఆర్ నోన్ యాజ్ ఇంగ్రీడియంట్స్. నెక్స్ట్ సోర్స్ ఆఫ్ ఫుడ్ మెటీరియల్స్. వాట్ ఆర్ ద మెయిన్ సోర్స్ ఆఫ్ ఫుడ్ మెటీరియల్స్ దట్ ఆర్ ఫ్రమ్ ప్లాంట్స్, ఎనిమల్స్ అండ్ అదర్ సోర్సెస్. నెక్స్ట్ నేమ్ ఆఫ్ ద ప్లాంట్ పార్ట్స్ దట్ వీ ఈట్. ఇండియన్ స్పైసెస్ గురించి నేర్చుకున్నాం. డిఫరెంట్ మెథడ్స్ ఆఫ్ ప్రిపేరింగ్ ఫుడ్. సో డిఫరెంట్ మెథడ్స్ ఆహారాన్ని ఎలా తయారు చేస్తారు, ఏ మెథడ్స్ ద్వారా, లైక్ బాయిలింగ్, స్టీమింగ్, ఫెర్మెంటేషన్, రోస్టింగ్, కట్టింగ్ అండ్ మిక్సింగ్ అలా. నెక్స్ట్ నెక్స్ట్ హౌ టు మేక్ ఉప్మా. సో దీస్ ఆల్ ఆర్ వి లెర్న్ హౌ టు మేక్ ఉప్మా అండ్ వాట్ అబౌట్ వెజిటేబుల్ కార్వింగ్. సో దట్స్ ఫర్ టుడే. వీ విల్ కంటిన్యూ ఇన్ ద నెక్స్ట్.